자, 우리 달인, 장작패기 달인의 장작 패는 모습 한번 보여드리겠습니다. 자, 이렇게 때리는 거. 우와. 그렇죠. 이렇게. 아이크. 참. 저렇게 생나무인데 쫙쫙 쪼개지는 거예요. 한 방에. 아이크. 자, 여러분들 궁금하시죠? 왜 장작을 뽀개는데 뭐지? 저 타이어에다가 놓고 패느냐? 제가 이유가 있습니다. 자, 하나만 더 팬 다음에 내가 설명을 할게요. 자, 하나만 더. 자, 저렇게 호리통만 하는 거를. 자, 패패 침을 같은 다음에. 자, 준비하시고 쏘세요. 쏘세요. 와. 저희 겨우내 뗄 건데. 이야. 내동강 나서 한 번씩 더. 폐타이에 넣고 패면은 저게 도망 안 가서 이제 패기도 좋고, 그건 두 번째 이유예요. 첫 번째 이유가 있어. 제가 요거 팬 다음에 설명을 드릴게요. 자, 생나무가, 참나무가 잘 나가죠. 참 잘 나가요. 나무 이름도 참 잘 줬어요. 자, 잠깐 제가 이제 이게 왜 타이어에다 놓고 패면은 이제 좋으냐 하면은, 우리 도끼가 있잖아요. 도끼가 이게 이제 바닥을 때리니까 다 이렇게, 이게 도끼야. 이게 뭐 이가 다 나갔어. 뭉툭해. 이거는 뭐 사람을 쳐도 사람 코도 안 들어가겠어. 그런데 이게 왜 그러냐면은 여기다 놓고 패니까 이게 이렇게 돌에 박히는 거잖아요. 그렇죠. 근데 그걸 폐타이어에다 놓고 하면은 여기가 튀면서 여기를 때리니까 그렇죠. 도끼가 보호가 되는 거야. 그래서 장작 펼 때는 물론 참나무는 잘 나갑니다. 잘 나가는데 이렇게 타이어를 이용해서 한다면은 도끼 날을 보호하면서 장작을 펼 수가 있어요. 일석이조죠. 일석이조. 와, 좋은 말이야. 난 이런 말을 너무 좋아해. 자, 그 한번 요거 때려 보시고, 살짝 때려들고, 그렇지. 그리고 이제 타이어를 한번 치우고, 자, 타이어를 치우고 한번 그냥 해보세요. 예. 자, 너무 큰 거네. 자, 이제 저런 건 괜찮은데, 이제 잘게 쪼갤 때는 날이 바닥을 딱 치니까 세멘트 바닥이라. 저 이거 봐. 저건 이렇게 저 세멘이 팍팍 나가잖아요. 그러니까 이 갈라지는 거예요. 그랬기 때문에 타이어를 놓고 치면은 타이어를 치니까 망가지지가 않아요. 그리고 저 안에서 안 도망가니까 여러 조각 낼 수도 있고. 자, 여러분, 장작 잘 패는 강세가 필요하시다고요? 나도 장작 잘 패는 강세가 될 수 있습니다. 어떻게? 폐타이어 하나면 끝. 앞으로 장작을 펼 때는 이렇게 타이어를 이용해서 때리세요. 자, 저렇게 팍팍 나가잖아요. 참 쉽죠. 이 생활의 지혜라는 게 따로 있나요? 저렇게. 자, 여기까지 장작 패는 달인의 시범을 보여드렸습니다. 하하. 자, 장작을 팬 다음에 이렇게 우물정차로 쌓았어요. 이렇게 쌓으면은 바람이 잘 통해서 잘 마르죠. 두 줄로 쌓는데 이 정도면은
올겨울 충분히 나겠죠. 자, 그리고 이거는 이제 또 말리는 건데, 이건 말려서 내년 겨울을 대비하든가 아니면 여기 캠핑 오는 사람들한테 장작을 팔든가. 갑자기 돈 벌 궁리를 하고 있어. 어쨌든 제가 장작을 이렇게 잘 패서 그 양지 바른 문 앞에다가 보관을 하고 있습니다. 불멍하실 분들 오세요. 추운 날은 난로가 최고죠. 화목 난로 잘 타고 있습니다. 우리 니니 완전 팔자 늘어졌어. 나도 저 옆에 누워볼까?